আসসালামু আলাইকুম, আমি হইলাম ব্রাদার মোটর থেকে। তে আমরা যে নেক্সট একটা ভিডিওতে দেখাইছিলাম, শোরুম ওই গুয়াহাটি থেকে মানুষে ওপেনিং করে দিয়ে গেছিল। তো ওপেনিং করার পরে আমরা গাড়ি একটা বুকিং করেছিল আর কি, গাড়ি একটা সেল করলাম। 2 মাস আগে গাড়ি বুক করেছিল আর কি, তো 2 মাস পরে এই দাদারে গাড়ি দিলাম। এই দাদা যা আছে, এই দাদা আমার পাড়া নতুন শোরুম খুললাম, এই দাদা নিল গাড়ি, 2 মাস পরে দিলাম আর কি। 2 মাস আগে বুক করেছিল আর আজকে গাড়ি ডেলিভারি দিব আর কি। তো দাদার কাছে কিছু শুনি আর কি, দাদা আমার কাছে গাড়ি নিয়ে কতটুক মানে খুশি হইলো আর কি কি বস্তু পাইলো। আর আপনি কওক দাদা। Skanggipa indake agana kusi ong·a, dingtangmancha ia Ma Motor Sales and Service-ni angna agana cholko on·ani gimin. Dingtangmancha ian Ma Motor Sales and Service, ia Halidiaganj Tinalina skang mangmang petrol pump man·a skang jakasio showroom gital kuliaha. Dingtangmancha saoba angni A·chik ska ripeng skarang gari ra·na sikenchim ong·ode, Mahindrani je dakgipa garikoba ra·na man·gen, finance-oba ra·na man·gen, cash-ba ra·na man·gen. Uni gimin chinga iako aganatna kusi ong·a, saoba ra·na sikenchim ong·ode, iniko ra·na man·gen. Maina iano servicing-ba inon ka·na man·aigen, Guwahatichi, Bongaichi, na gita dingtang dingtang biaprangchi servicing ka·na re·angna nangjawa, inon chu·gimik servicing center gimikan donga. Aro unbaksana dingtangmancha iano body-rang tarina sikenchim ong·ode, na·a nang·ni namnika gita je dakgipa design-koba, model-koba na·a on·emina iano tarina gita man·gen. Dingtangmancha iano chinga ian showroom-ni skanggipa chingan gari ra·gipa ong·a. Ra·ani gisimin dingtangmancha offer-rangkoba man·aha. Jedake seat cover, steering cover, aro dingtang dingtang chongipa gift-rangkoba angna on·aha. Dingtangmancha iarangnaba anga mitelna kusi ong·a. Uni gimin iarangsan angni agananide, mitela. Aro dingtangmancha ia showroom-niko angan skanggipa gari ra·gipa ong·ani gimin garini accessories-rangko on·a baksanaba, ia chongipa gift ong·genchim ong·oba, ia Ma Motor Sales and Service angna on·engana, uni gimin dingtangmancha anga ia Ma Motors-ni owner-rangkoba pilakkon mitelna kusi ong·a, mitel. এই জায়গাত গাড়ি সেল করলাম, দাদা কইলো মানে আমার এই জায়গাত মানে সার্ভিসিংও পাবো, আর প্লাস কি কি দিছি গাড়ির সাথে, সিট কভার দিছি, স্টিয়ারিং কভার দিছি, প্লাস একটা গিফট দিছি আর কি। আর আমি 10টা কাস্টমারে এই গিফট দেবো আর কি, 10টা কাস্টমার যে, 10টা গাড়ি যে পর্যন্ত সেল করবো, ও পর্যন্ত 10টা কাস্টমারের জন্য আমি এই গিফটটা রাখবো আর কি। একজনের এক এক রকম গিফট হবো আর কি। এই দাদারে আমি একটা হাত ঘড়ি গিফট করছি আর কি, এই নতুন নতুন গাড়ি নেওয়ার জন্য। আর দাদা আমার জন্য মেলা ওয়েট করছিল আর কি। আর দাদা মেলা দিন ঠিক আছে নাকি, দাদার আরও একটা পিক আপ আছে BS4, আমার কাছে কাম করে আর কি। আর এই দাদার ঘর হলো তুরা আর কি, তুরা থেকে আমার এই জায়গা থেকে গাড়ি নিল। আর সার্ভিসিংও পাবেন, আর একটা গাড়ির যত রকম সার্ভিসিং দেওয়া লাগে সব সার্ভিসিংই পাবেন আমার এই জায়গা থেকে। যদি নতুন গাড়ি নেওয়ার ইচ্ছা থাকে তাহলে আমাকে শোরুমে আইলে নতুন গাড়ি পাবেন, মানে মহিন্দ্রা যে কোনো গাড়ি নিবার পাবেন আমাকে এই শোরুম থেকে। আর নতুন গাড়ি আনলে সার্ভিসিং করবার জন্য এখন গুয়াহাটি যাওয়া লাগবো না, বঙ্গাইগাঁও, গোয়ালপাড়া, গুয়াহাটি যাওয়া লাগবো না, এখন আমাকে এই জায়গাতে হবো। কিন্তু সার্ভিসিংটা দেরি হবো আর কি, আমরা শোরুমে এখন ট্রেনিং করবার যাই নাই, তিনজন মানুষ যামু ট্রেনিং করবার, ট্রেনিং করে আইয়া তারপরে থেকে আমরা স্টার্ট করবো আর কি সার্ভিসিংয়ের কামটা। তো আজকের ভিডিও এতটুকুই, আর এই ভিডিওটা লাইক করবেন, শেয়ার করবেন, ফলো করবেন, আর নতুন নতুন ভিডিও পাই থাকবেন। তো আজকের ভিডিও এতটুকুই।